ইটা জানইন নি? আমরা বাড়িআলা তো বাড়ি ভাড়া দি থাকে, গেলে বাড়ি, অনো থাকে ভাড়া দিয়া। এই শেষ আর। কে মারছে? নাম কিতা? দিনদুপুরে ছুরিকাঘাতে একজন নিহত। বলছি কুলাউড়ার কথা। আজ সকালে কাদিপুর রোডের দক্ষিণ পয়েন্টে ঢোকার পর একটি অটোরিকশাকে সিএনজি তাড়া করে। অতঃপর সেই সিএনজি থেকে অটোরিকশা ড্রাইভারকে টার্গেট করে ছুরিকাঘাত করে একজন ব্যক্তি। ছুরিকাঘাতের সাথে সাথে অটোরিকশা ড্রাইভার মাটিতে লুটিয়ে পড়ে। সে ড্রাইভারের নাম শাহিন আহমদ, বাড়ি জয়পাশা, 7 নং ওয়ার্ড। কুলাউড়া উপজেলা স্বাস্থ্য কমপ্লেক্সে নেওয়ার আগেই সে মৃত্যুবরণ করে। কে হত্যা করেছে এখনো জানা যায়নি। তার কিতা? বড় ভাই নি? কিতা অইছে ঘটনা? আমরারে একটু কইবায় নি? তুমি যতখান হুনছো ততখান কও। আমি হুনছি মারা গেছে, ওই সে। মানে কোন জাগাত মারা গেছে? দক্ষিণ বাজারর মুখে। কে মার? নাম কিতা তার? নাম চিনি না, নাম কেউ কইতে পারে না। বড়লেখাত থাকে। হে কিতা যে আমরা তো হুনিয়ার যে সিএনজি থাকি গিয়া আগে আঘাত করছে চাক্কু দিয়া। সঠিক তো জানা গেছে না কিলা মারছে। সিসি ক্যামেরা দেখলে কইতে পারবো। পাওয়া যাইবো না নি? কিলা ধারণা করলা তুমি? তো বড়লেখার হে যেন ধারণা করলা কিলা, বুঝলা কিলা? বড়লেখার এ সকালে গিয়া তর্কাতর্কি করছে বাড়ি নিচে গিয়া আমরা। তর্কাতর্কি অইছে বাড়িত, না নি? বাড়িত। বড়লেখার তার লগে? হ্যাঁ। বড়লেখার লগে পরিচয় কিতা? তারা বন্ধুত্ব নি? না। এমনে বাড়ি গালা থাকি, ভাড়া দি থাকে লাগা বাড়ি, আমরা চাচার বাড়ি ভাড়া দি থাকে। তোমার ভাই কিতা করে? আমার ভাই কাজ করে। কিতা? রিক্সা চালায়, নিজস্ব রিক্সা আছে, রিক্সা। অটো রিক্সা আছে, না নি? অটো রিক্সা। আচ্ছা, তোমার বাড়ি জয়পাশা? জয়পাশা। কয় ভাই তুমি? তিন ভাই। ইন কয় নম্বর? দুই নম্বর। দুই নম্বর। বিয়া করছইন নি তাইন? হ্যাঁ। বাচ্চা আছে? বাচ্চা আছে। কিতা লইয়া দ্বন্দ্ব? দ্বন্দ্বটা কিতা লইয়া? দ্বন্দ্বটা কিতা লইয়া একটু জানো নি? আপনার ছোট ভাই সম্পর্কে? আচ্ছা, মামার ঘরর ভাই। নাম কিতা তান? শাহিন। শাহিন। কিতা বিষয়টা কিতা অইছে এটা? বিষয়টা পুরা তুমি কইতে পারবে না। আচ্ছা, আচ্ছা, আচ্ছা। তো উনি আর অন্য বাজারর মুখে মিলে, দক্ষিণ বাজারর মুখে। দক্ষিণ বাজারর মুখে বাজার গেলে, ব্যাগ লইয়া দয়া তো বাজারর ব্যাগ। আর ওনা ইয়ে মধ্যে পালানি, পালাইয়া। একটু দূরে কউক্কা। পালাইয়া। কোন দিকে ফার মারছে? ওই দিকে। ওই kidney side. Kidney side বামে না ডাইনে? ও সাইডে নি? দেখতে পারি। তবে কইতাম পারি না, ঠিক আছে, পাই না, দেখতে পারি। আসলে আমরা মুখ বেশি দেখি। আগেই মৃত্যুবরণ করে। আনার আগে বলতে গেলে অনেক পথে ওনারা মনে হয় একটু মুভমেন্ট আছে। তো আমাদের এখানে আসার পর পরে আমরা কিছু পাই না। কয়টা স্টিচিং পাইছেন? একটা স্টিচিং। একটা স্টিচিং। অনেকটা ডিপ না? অনেকটা পেটের, ডিপ। পেটের? পেটের যে ইন্টেস্টিনাল গুলো আছে, আমরা যে ভুঁড়ি বলি, ভুঁড়িগুলা বের হয়ে গেছে। আপনার নাম? এদিকে ভিতরে একদম মৃত্যুটি নিশ্চিত করেছেন যে আমাদের কর্তব্যরত ডাক্তার জেরিন। কে? ডক্টর জেরিন। ডক্টর জেরিন আপু, না? আচ্ছা। ইয়া কইরা, ওনার ভাই, আপন ছোট ভাইয়ের কাছে তুহিন করে নাম, তুহিন। তার কাছে হস্তান্তর করা হস্তান্তর করা হয়েছে। আরএমও ম্যাডাম। জি, ডক্টর জেরিন, উনি ওনার আপন ছোট ভাই তুহিনের কাছে হস্তান্তর করেন। আপনার নামটা? আমার নাম রাসেল মিয়া। আপনার পদবিটা? আমি ছিলাম এখানে অ্যাসিস্ট্যান্ট। ধন্যবাদ। ধন্যবাদ রাসেল ভাইকে। আমরা ওনার সুন্দর শুনলাম যে কিভাবে এই ওনাকে আনার আগেই আসলে ওনাকে যখন ওনারা বিপি চেক করেন এবং অন্যান্য টেস্ট করেন, সেগুলোতে দেখা যায় যে উনি আসলে নেই। তখন কর্তব্যরত ডাক্তার এবং এই হসপিটালের আরএমও ডাক্তার জেরিন, উনি ওনাকে মৃত ঘোষণা করেন।